কক্সবাজার শহরের কলাতলীতে বন্দোবস্তিমূলে প্রাপ্ত সরকারি খাস জমি দখলের অভিযোগ করেছে একটি ভুক্তভোগী পরিবার। তাদের দাবি, ভুয়া কাগজপত্র তৈরি করে দখলের চেষ্টা করা হচ্ছে। ভুক্তভোগীরা জানান, পাকিস্তানি শাসনামল হতে কলাতলীর ঝিরঝিরিপাড়ার আসাদতলী এলাকায় বন্দোবস্তিমূলে প্রাপ্ত সরকারি খাস জমিতে বসবাস করে আসছে তারা। তাদের জায়গা থেকে 5 গন্ডা জমি একই এলাকার মোহাম্মদ রশিদকে বিক্রি করা হয়। পরে রশিদ 5 গন্ডার পরিবর্তে 6 এবং 10 গন্ডা জমি ক্রয়ের ভুয়া কাগজপত্র তৈরি করে জমিটি দখলের পাঁয়তারা করছে বলে অভিযোগ করেন তারা। আমার নানার দিনে পাকিস্তানর দহল, নানাত্তু মামারে দিয়ে, মামায় আমার মারে দিয়ে, মায় আঁরারে দিয়ে। মানে ও 5 গন্ডা লইলে আর মিক্কা আড়ি, মানে ভুয়া দলিল বানাই, দুইয়ান স্টাম্প বানাই। এক্কান 10 গন্ডা, এক্কান আরো 6 গন্ডা। প্রতিবেশীরে সাইন উগ্গুয়া দে, 500 টিয়া দে, সাইন উগ্গুয়া লই বানাই রাখে। আঁর আব্বু হইয়ে দে, সাইন মসুদ গুলো হইয়ে দে, আঁর আব্বুয়ে মানে টিভি বাই নঅ দি। রশিদরে বেচে, রশিদে আব্বার 10 গন্ডা এক্কান বানাইয়ে ভুয়া, 6 গন্ডা, আর 6 গন্ডা এক্কান বানাইয়ে ভুয়া। দহল তাইতে চাই তারা আঁরারে মাইরধর মানে গালাগালি গরে, মাইরধর গরে। জমিটি দখলে নিতে গেল সোমবার রাতে মুখে মুখোশ পরিহিত 20 থেকে 30 জন এসে জমির ঘেরাবেড়া ভেঙে দেয় এবং জমি থেকে চলে যেতে হুমকি-ধমকি দেয় বলে জানায় ভুক্তভোগীরা। এই ঘটনায় কক্সবাজার সদর মডেল থানায় একটি অভিযোগ দায়ের করা হয়েছে। রাতিয়া 3টা বাজে আইয়া 10-20 জন, 20-30 জন মানুষ আইয়া আঁরারে হুমকি দে, ছুরি দে লই, মাস্ক ফইজ্জে তিনজন চিনছি। রশিদ, মফিজ, রিদওয়ান ইতারারে চিনছি। আঁরারে অত্যাচার গরের, জুলুমি গইত্তো চার। মানে সমাজে নিজে নিজে আঁরারে নির্যাতন গইজ্জে, পাঁচবার পাঁচবার লই যাইয়েরে গালাগালি গইজ্জে। আঁর যাহা চাই, শক্ত বিচার চাই, আঁর যাহা। রশিদ, লাইমন রশিদে গরেদ্দে। থানাত বিচার দিলাম, আঁরার বিচার হন ন গরে থানায়। রাতে এই হামলার ঘটনা দেখেছেন বলে স্বীকার করেন প্রতিবেশীরা। কালকে রাতে দেখি এখানে উজোর সুজোর হইছে, আমি এরকম বাইর হইছি না, ওরা মুখ বাঁধা কয়েকজন লোক দেখছি, এইখানে ঝামেলা উজোর সুজোর হইছে, ওরা চিল্লাইছে। এই বিষয়ে জানতে চাইলে মোহাম্মদ রশিদ বলেন, জমিটি তিনি ক্রয় করেছেন, কিন্তু জমি তাকে বুঝিয়ে দেওয়া হচ্ছে না। এই বিষয়ে এলাকার সমাজ কমিটির কাছেও বিচার দেওয়া হয়েছে বলে জানান তিনি। বিষয়খান এডে সমাজ পরিচালনা কমিটি, তাই অভিযোগ দিলাম আঁই, আঁর জাগা ন দেদ্দে ইয়ানল্লা সমাজ পরিচালনা কমিটির হাতত মানে ইতারা জোর গরি আঁর জাগা নয় ঘর ভাঙি ফেলা ভাঙি এহন। ইতারা তো হত ডইল্লা হইবো, শেষমেশ ন গিয়া ওই সাক্ষী সওন গইল্লে জাগা বুঝাই দিবো হইল। সাক্ষী গিয়া আঁই, আর সাক্ষী হতে আঁই উপস্থিত ছিলাম, আঁই সওন গইজ্জুম। তারপরে বাতিল দিয়ে এই এক এক ডইল্লা হতা অনেক সমাজ পরিচালনা কমিটির মধ্যে যাই যাই অনেক ক্লিয়ার করি। ভুক্তভোগীরা ভুয়া কাগজপত্র তৈরি করে জমি দখলের পাঁয়তারা ও হামলার ঘটনার সুষ্ঠু বিচার দাবি করেছেন। News desk, CCN.